আমাদের মাঝে উপস্থিত আছেন এই ওয়ার্ডের আওয়ামী লীগের সভাপতি মুকাদ্দেস ভাই এসেছেন, এই জন্য আমি কাউন্সিলর হিসাবে 2 নং কুমুদিনী সরকারি মহিলা কলেজে। ছোট্ট করে শুধু প্রধানমন্ত্রীর উপহারটা আপনাদের হাতে পৌঁছে দিয়ে ছোট্ট একটু কথা বলব। সকলে সুন্দর সুষ্ঠুভাবে এই পৌঁছে দেবে। আপনারা কেউ চেষ্টা করবেন না। আমার ফোনটা কত ছোট। দাও, দাও। হ্যাঁ। হ্যালো।